Hello everyone, আসসালামু আলাইকুম and welcome back to my channel. আমি রেহানা, আপনারার মাঝে আবার আইলাম আরেকটা ডেইলি লাইফ এমনকি নিত্য নতুন ব্লগ নিয়া। তো ভালা আছইন নি আপনারা? আমি আলহামদুলিল্লাহ আল্লাহর রহমতে বেশ ভালা আছি। তো আজকে অইলো গিয়া একটু গফ করমু আর কি, টুকটাক রান্না বাড়ার কুনু ভিডিও শেয়ার করতাম পারমু না, কারণ একটু প্রবলেম আছে। তো রান্না বাড়ার কুনু ভিডিও শ্যুট করছি না। তো বইয়া বইয়া ভাবলাম একটু গফ করি আপনারার লগে, ক্যামেরাটা একটু অন করলাম। তো আপনারা তো জানোইন অনেক দিন পরে, আমি অনেক দিন আর কি থাকছি বাপর বাড়ি, এখন আইছি আর কি। বাপর বাড়ি থাকি আমি ব্রেক অই গেছি। তো মনটা মোটেও ভালা নায় আর কি, একদম না। আমার মনর অবস্থা আপনারা আসলে বুঝরা না। আমি যদি না কই, তে আপনারা তো বুঝতা না। আর আপনারা তো মেয়েরা জানোইন যে বাপর বাড়ি থাকি আইলে কিলা কষ্ট লাগে। তো বই দিছি এখন, তো ভাবলাম একটু আপনারার লগে গফ করি আর কি। তো সবটা এলোমেলো আপনারারে দেখাই, অনেকদিন বাদে তো আইছি, বুঝরা না নি, সব কিছু এলোমেলো দেখউক্কা। তো তা একটু গুছাইমু, ইনো অইলো গিয়া কাপড় চোপড় সব কিছু, কিছু কাপড় আমি রাখছি ঠিক করিয়া, ঢুকাইছি কিছু কাপড়। ও দেখউক্কা, আরো কিছু কাপড় রাখছি। তো ভাবলাম একটু আপনারারে গফ করি বইয়া বইয়া সে, মানে, তো ভালা লাগছে, বাপর বাড়ি তো কার না ভালা লাগে, ভালা লাগার তো জাগা, আপনারা তো বুঝরা। তো ইনো আইয়া আমার একটু ভালা লাগে না, হঠাৎ তো আইছি অনেক দিন পরে। তো আপনারা সবরে একটা কথাও আমি কইতাম চাইয়ার যে, আপনারা নানি আমার চ্যানেলো আসলে ভিজিট নতুন যারা করবা, প্লিজ চ্যানেলটা ভিডিও দেখিয়া যাইবা না, চ্যানেলটা একটু সাবস্ক্রাইব করিয়া গেলে আমি অনেকটাই খুশি অইমু। কারণ অইলো আমার বন্ধু অনেকটাই কম, সাবস্ক্রাইবার অনেকটাই কম আর কি। মানষে মনোযোগ সহকারে দেখইন, যার কারণে আমার ওয়াচ টাইম ঠিক আছে, বাট ভিউ মোটামুটি ঠিক আছে, বাট সাবস্ক্রাইবার একদম কম। প্রয়োজন তো, বুঝরা নানি আপনারা, সাবস্ক্রাইব প্রয়োজন। তো আমি অনেকটাই খুশি অইমু যদি আপনারা আমারে একটু সহযোগিতা করইন আর কি, হেল্প করইন যে সাবস্ক্রাইবর বিষয়ে আর কি, একটু আমারে সাহায্য করবা। আপনারার একটু সাহায্যে তো আমি অনেকটাই যেমন আগুয়াইতাম পারমু, এর বাইরে কিচ্ছু নায়। তো আমিও আপনারার লাগি অনেকটাই দোয়া করি মন থাকি, যে যে আমারে সহযোগিতা কররা বা ভালোবাসা দিতরা, আমি তো খুবই কৃতজ্ঞ। আর আমি অনেকটা আশা নিয়া, আপনারা তো জানোইন, যে যেউ মানে YouTube channel open করছইন বা একটা চ্যানেল খুলছইন, সোশ্যাল মিডিয়াত কাজ কররা, একটা না একটা আশা নিয়া তো সবেউ করইন, যার কারণে আমিও ওরকম আর কি একটা আশা নিয়া YouTube channel open করছি। আমার আশাটা আল্লায় আর কি পূরণ করতা, কারণ আমার খুব বেশি স্বপ্ন আর কি আছিল এই বিষয়ে। তো আপনারা যদি সহযোগিতা না করইন, হেল্প না করইন, তে তো আমি একটু আগুয়াইতাম পারতাম না। আপনারার সহযোগিতায়, আপনারার হেল্পে সব কিছু সম্ভব, ঠিক আছে? তো ওটাও কইতাম চাইয়ার, আপনারা প্লিজ চ্যানেলটা সাবস্ক্রাইব করিয়া রাখবা। এর বাইরে আর কিচ্ছু আপনারারে কইতাম চাইয়ার না আর কি। যার যার কাছে আমার ভিডিও পৌঁছে, আপনারা কিন্তু দেখবা মনোযোগ সহকারে। আর যারা যারা সাবস্ক্রাইব করছইন না, অবশ্যই করিলাইবা। তো আর আমি তো বইয়া বইয়া একটু কই গফ করিলাইমু, ও উদ্দেশ্যে আর এলোমেলো এগুলা এখন একটু পরে ক্লিন করমু আর কি। কিছু কিছু ঘর গুছাইয়া রাখছি, যেমন অইলো বিছনা একটু এলোমেলো আছিল, একটু ইয়ে করছি, কিছু আটাইয়া রাখছি যে একটু বইতাম পারমু, ও আর কি। আইছি তো হঠাৎ, আপনারা তো ইখান বুঝরা। আর টেবুলর উপরে অনেকটাই কাপড় রাখছিলাম, তো কাপড়, কিছু কাপড় অর্ধেক আবার ইগুন পুরানা কাপড় কিছু রইছে যে আমি বা ঘরো পিন্দিমু আর কি। আর বাকি কাপড় একটু আটাইয়া আর রাখছি, ওগুত রাখছি কিছু কাপড়, হিখানও রাখছি কিছু, ও সাইডে ড্রেস। এখনো এলোমেলো সব কিছু, আপনারা দেখতা পাররা, ও দেখউক্কা, সব কিছু এলোমেলো রইছে। আমি ঠিক করমু, ধুলাবালিও অনেকটাই পড়ছে ঘরো। তো আপনারা তো জানোইন, বেশ কিছুদিন পরে আইলে তো বাপর বাড়ি থাকি আইলে, আপনারা মেয়েরা যারা যারা আমার মতো বাপর বাড়ি থাকি আওয়ার সময়টা মানে কিলা অয়, আপনারা তো জানরা। আমি তো আর অত কিছু ভাঙ্গি কওয়ার দরকার নাই, ঠিক আছে? তো বারবার একটা কথাও কইতাম চাইয়ার, আপনারা যদি আমার হেল্প না করইন, তা আমি একদম আগুয়াইতাম পারতাম না, আমি হেল্পফুল হইতাম পারতাম না, ইটা তো আপনারা জানরা, ঠিক আছে? তো ওটাউ কইতাম চাইয়ার, আপনারা একটু সহযোগিতা করবা। আর আমি ভিডিওত আর বেশি বক বক করতাম চাইয়ার না, বিরক্তি তো অইবা আপনারা, আমি ওটাও বুঝতাম পারিয়ার। তো বেশি লম্বা ভিডিওতে মানুষ অনেকটাই বিরক্ত অয়। আমার ঘরর সব কিছু আগু চালু, আপনারা একটা নিয়া কোনো বাজে মন্তব্য করবা না, কারণ আমার এই পাপোশ পর্যন্ত ময়লা আছে। আমি এমনিও তো আস্তে আস্তে এটা মানে ধইমু, ক্লিন কালিন করমু। একটু ফাইনালি ক্লিন এখনো তো করছি না, এমনি একটু আটাইয়া গুছাইয়া রাখছি, শুধু আমি ইয়ে করার লাগিয়া। শুধু আমি আমার ঘরটা একটু আটতাম বওয়ার লাগিয়া, আটা বওয়ার লাগিয়া আমি ইয়ে করছি। তো আপনারা অবশ্যই ভালা থাকবা, সুস্থ থাকবা। ভিডিও তো আর বেশি লম্বা করিয়ার না, কারণ গল্প ছাড়া তো আর কিচ্ছু নাই। তো আল্লাহ হাফিজ, tata, bye bye.